모래밭에서 모래를 탐색하고 짓만들기를 하며 조형력과 창의력을 기를 수 있는 놀이입니다. 안녕 안녕 뿜뿜아, 모래노리 하러와 기다릴게 방귀 소리 나는 뇌가 들려군갈래 방귀대장 뿡뿡! 안녕! 뿡뿡! 뿡뿡아 안녕! 짜잔영도 안녕! 짜잔영! 가요! 우리 가요! 어딜? 어딜 가? 모래놀이하러요! 모래밭에서 사는 친구들이 놀러오래요! 모래놀이? 네! 근데 그건 뭐야? 모래밭에 가서 놀려구요! 커다란 숟가락도 있구요! 펑크도 있구요! 그릇도 있어요! 우와! 뿡뿡이 준비 진짜 많이 했다! 그럼... 가야지! 우와! 신난다! 신난! 자! 그럼 뿡뿡아! 변신방위 부탁해! 뿡뿡! 좋아요! 변하나 변해 변신방위! 뿡뿡! 뿡! 뿡뿡! 짜잔영! 뿡뿡이의 변신방위! 뿡뿡! 뿡뿡! 짜잔! 짜잔! 뿡! 뿡! 뿡뿡! 좋아요! 모래밭에 갈 친구들은 모래 장난할 장난감을 가지고 모두모두 모이세요! 바로바로! 지금 요요! 뿡윤안아! 우리 모래놀이 할거 찾아볼까? 네 네 엉덩이랑 탑도 담고 네 그럼 이것도 잡아줄까요? 동현아 정말 많다 이제 이거 다 가져갈거에요? 네 우리 그럼 모래밭으로 출발 모두 모였죠? 네 네 모래놀이할 장난감도 있나요? 네 네 노래 시작해요 놀이방기 자 그럼 모두 모래밭에 앉기 털썩 짜잔형 여기 모래가 따뜻해요 그래? 네 어디? 우와 정말 따뜻하다 아 햇님이 모래를 따뜻하게 데워줘서 그런가봐 그렇구나 자 그럼 어디 우리 친구들도 모래를 만져볼까요? 네 만져보세요 자 친구들 이 모래가 어떤 느낌이 나요? 간지러워요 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 자 그럼 이번엔 발 준비 발 준비 자 발 비비기 우와 세 개 세 개 세 개 어? 어디 갔지? 네? 내 발이 어디 갔지? 어? 발이요? 발? 아 참 여기 있잖아요 물론 장난이었지 뽕뽕이도 해볼래요 뽕뽕이도요 뽕뽕이도요 좋아 그럼 우리 친구들도 다같이 모래밭에 발을 숨기는거에요 자 준비 준비 뽕뽕 숨어라 모래밭에 숨어라 발가락이 보일라 뽕뽕 숨어라 예쁜 발 어디있니? 여기있다 자 그럼 이번엔 반짝반짝 예쁜 손 준비 꼭 숨어라 모래밭에 숨어라 손가락이 보일라 뽕뽕 숨어라 자 예쁜 손 어디있니? 여기있다 어? 가만 난다 난다 생각난다 두꺼비지 두꺼비집 치킨 두꺼비집이요? 그래 자 잘 봐 네 이렇게 물로 모래를 적신 다음 네 좋아 모래를 손 위에다가 이렇게 덮어서 뽕뽕 누르면서 부르는 노래야 뽕뽕 두꺼바 두꺼바 헌집 줄게 새집 사오 두꺼바 두꺼바 헌집 줄게 새집 사오 자 노래 한번 벗고 벗고 꾹꾹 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 두꺼바 두꺼바 헌집 줄게 새집 사오 자 그럼 이제 손을 한번 빼볼까요? 다 같이 네 조심조심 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 우와 성공 뽕뽕이도 조심조심 아아 무너져버렸네 좋아 좋아 그럼 이번엔 무너지지 않게 튼튼하게 다시 한번 더 준비 준비 두꺼바 두꺼바 헌집 줄게 새집 사오 물에 덮고 또 덮고 또 덮고